އަޅުގަނޑު އިއްޒަތްތެރި ހޯމް މިނިސްޓަރ ދަންނަވާނީ މަނިކުފާނު ވެސް ތިޔަ ވަޒީރުކަން ދޫކޮށްލައްވާ ވަޑައިގެން މި ގޮނޑިބަރީގަ އިށީންނަވާށޭ. ހޯމް މިނިސްޓަރ ވިދާޅުވި އިނގޭތޯ ކުށްކުރުން ހުއްޓުވޭނީ ކުށް ކުރާ މީހުން އެކަން ހުއްޓީމައޭ. ހަސަން ވިދާޅުވި އިނގޭތޯ. ގައުމެއްގެ ހޯމް މިނިސްޓަރަކު މިހާ ޒިންމާދާރު ކުޑަ ވާހަކައެއް ވިދާޅުވާ އަޑެއް އަޅުގަނޑު އަދި ނާހަން. ކުށްކުރާ މީހުން އެބަޔަކު އަމިއްލައަށް ކުށްކުރުން ހުއްޓަންދެން އަތް އުރާލައިގެން އޮންނަ ސަރުކާރެއް މިނޫނިއްޔަކާ އަޅުގަނޑެއް ހަމަގައިމުވެސް ނުދެކެން އެއްވެސް ގައުމަކުންނެއް. ކުށްކުރާ މީހުން އެމީހުން ކުށްކުރުން އަމިއްލައަށް ހުއްޓާލަންދެން ސަރުކާރު ބަލަން ތިބެންޏާ ކީއްކުރާ ފުލުހުންނެއްތޯ، ކީއްކުރާ ކޯޓުތަކެއްތޯ، ކީއްކުރާ ޖަލެއްތޯ، ކީއްކުރާ ހޯމް މިނިސްޓްރީއެއްތޯ، ކީއްކުރާ ހޯމް މިނިސްޓަރެއްތޯ؟ މި ތަންތަން ބަންދުކޮށްފަ ގެއަށް ވަޑައިގަތީމަ ނިމުނީ ނޫންތޯ؟ އެމީހުން އަމިއްލައަށް އެކަން ހުއްޓާލާނެ އިނގޭތޯ. ކުށްވެރިން ހުއްޓުވޭހާ ސާބިތުކަން ނެތްނަމަ، އެވަރުގެ ހިތްވަރު ނެތްނަމަ، ރައްޔިތުންނަށް ރައްކާތެރިކަން ގެނެސްދޭން އަމަލު ކުރަންވީ ގޮތް އެނގިވަޑައި ނުގަންނަވާނަމަ، ހޯމް މިނިސްޓަރުގެ މަގާމް ދޫކޮށްލައްވާފަ ވަޑައިގެން މި ސަފުގަ އިށީންނަވާ. މި ޓީމުގެ އެބަ ތިއްބެވި މި ގައުމު ހަމަޖެއްސޭ ވަރުގެ ބޭފުޅުން. އަޅުގަނޑުމެންނަށް އިނގޭ ހުއްޓުވުމަށް އަޅަންވީ ފިޔަވަޅު. އަޅުގަނޑުމެންނަށް އިނގޭ ހުއްޓުވޭނެ ގޮތް. އަޅުގަނޑުމެން ޖެހިލުންވާ އެއްވެސް ގުރޫޕެއް، އަޅުގަނޑުމެން ޖެހިލުންވާ ކަނޑިއެއްވެސް ނެތް. ހިތާމަޔަކީ، ރަށުތެރޭގަ ގޭންގްތަކުން މީހުންނާ ދިމާލަށް ކަނޑި ދިއްކުރަމުން ދާއިރު، ގައުމުގެ ވެރިމީހާ ޒައިތޫން ފަތްކޯޅިން ހިއްޕަވައި ނުކުންނަވާ ސިޔާސީ ބޭފުޅުންނާ ދިމާލަށް ދިއްކުރަމުން ގެންދަވަނީ. ކަނޑިތަކުގެ ހަމަލާއިން ރައްކާތެރި ރައްޔިތުން ކުރުމަށްވުރެން ސިޔާސީ ހަމަލާތަކުން އެމަނިކުފާނު ރައްކާތެރި ވުން އެމަނިކުފާނަށް މުހިއްމު ވީމާ، ކޮންމެސް ޖަލްސާއެއްގަ އެމަނިކުފާނު ވިދާޅުވި ތިމަންނަ މިހުންނެވީ ޒައިތޫން ފަތްކޯޅި ހިއްޕަވައިގެން. މިހާރު އެ ފަތްކޯޅި ދިއްކުރައްވަނީ އަޅުގަނޑުމެންނާ ދިމާލަށް، އަޅުގަނޑު ހީވާ ގޮތުގަ އަންނިއާ ދިމާލަށް މި ދޭތެރެއިން އެ ފަތްކޯޅި ދިއްކުރައްވައިފި. އަންނި އަޅުގަނޑަށް ހީވަނީ ވާހަކަ ވިދާޅުވެދެއްވާނެހެން ތިބޭފުޅުން އަރިހުގަ. ރައްޔިތުންގެ ރައްކާތެރިކަމަށްވުރެ ވެރިކަމުގަ އަދި އިތުރު އެއްދުވަހު ވެސް ހުރުން މާ މުހިއްމުހެން އެމަނިކުފާނަށް ހީފުޅުވަނީ.